హాయ్ ఫ్రెండ్స్, మన ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తుంటే సబ్స్క్రైబ్ చేయండి. అలానే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ఫ్రెండ్స్, మనం ప్రజెంట్ చూస్తున్న హౌస్ వచ్చేసి ఇది వడ్డపిల్లిలో ఉందండి. 142 స్క్వేర్ యార్డ్స్ ఈస్ట్ ఫేసింగ్లో ఉంటుంది హౌస్. చూడొచ్చు మనం, ఈ విధంగా ఉంటుంది. 142 స్క్వేర్ యార్డ్స్ ఈస్ట్ ఫేసింగ్. 65 lakhs చెప్తున్నారు, 65 లక్షలు. ప్రజెంట్ అండర్ కన్స్ట్రక్షన్లో ఉంది. ఈ హౌస్ కావాల్సిన వారు త్వరగా బుక్ చేసుకుంటే బెటర్ అండి, ఎందుకంటే హౌస్ కూడా ఎక్కువ ఉండట్లేదు. 65 అంటున్నారు, నెగోషియబులే, మీరు రేట్ అనేది మాట్లాడుకోవచ్చు. లోన్ వస్తుందండి, లోన్ ఫెసిలిటీస్ ఉంది. క్లియర్ టైటిల్ అండి, బిల్డర్ కన్స్ట్రక్షన్. ఇది మనకు ప్రజెంట్ ఇంకా ఆల్మోస్ట్ ఇంకొక 15 days అయితే అయిపోతుందండి వర్క్ కూడా. చిన్న చిన్న వర్క్స్ మాత్రమే మిగిలిపోయాయి, ఆల్మోస్ట్ కంప్లీట్ అయిపోయినట్టండి. ఈ హౌస్ కావాల్సిన వారు మమ్మల్ని సంప్రదించండి, తప్పక చూపిస్తామండి. థ్యాంక్ యూ అండి, థ్యాంక్ యూ. చూడొచ్చు, ఇది మనకు ఇది చిల్డ్రన్ బెడ్రూమ్ అండి. ఇది వచ్చేసి చిల్డ్రన్ బెడ్రూమ్. ఇది వచ్చేసి మనం మాస్టర్ బెడ్రూమ్ అండి, అటాచ్ బాత్రూమ్, 2 BHK హౌస్ అండి. మా ఛానల్ని ఫస్ట్ టైం విజిట్ చేసినట్టుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే వీడియోకి ఒక లైక్ ఇవ్వండి, మీ ఫ్రెండ్స్కి ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్.